ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వన్ మోర్ మినీ వ్లాగ్. ఈ రోజు ఒక న్యాచురల్ రెమెడీతో ముందుకు వచ్చేసానండి. ఆల్రెడీ ఇండియాలో వర్షాలు కూడా స్టార్ట్ అయిపోయాయి కదా, కొంచెం పిల్లలకి కోల్డ్ అండ్ కాఫ్ ఇది కామన్ అయిపోతుంది కాబట్టి ఒక న్యాచురల్ రెమెడీ చెప్తున్నా. ఇదే ఓమా పాలు. ఓమా పాలు చేయడం చాలా సింపుల్, కాకపోతే అది ఘాటు ఉంటుంది కాబట్టి పిల్లలు తాగడానికి కొద్దిగా ఇష్టపడరు కాబట్టి ఒకసారి ఇలా ట్రై చేసి చూడండి. ఫస్ట్ మనం ఒక క్లీన్ బౌల్ తీసుకొని అందులో ఓమాని లైట్గా రోస్ట్ చేశాక అందులో మనం ఆల్రెడీ కాగపెట్టి ఉంచుకున్న పాలు అనేది దాంట్లో పోసుకోవాలి. పోసుకొని జస్ట్ ఒక 2 seconds మాత్రమే అది కొంచెం బాయిల్ అవ్వగానే ఆఫ్ చేసుకోవాలి స్టవ్. ఎందుకంటే ఓమా పాలలో ఎక్కువసేపు మరగ పెడితే కనుక పాలు పగిలిపోయే ఛాన్స్ ఉంటుంది. జస్ట్ ఒక 2-3 seconds అలా బాయిల్ చేసి ఆఫ్ చేసేసుకోవాలి. తర్వాత అది మనం డ్రైన్ చేసుకొని కొద్దిగా చల్లారాక పిల్లలకి తాగిస్తే కోల్డ్ కాఫ్ అనేది కంప్లీట్గా తగ్గుతుంది. ఈ వీడియో మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్